2025년 꼭 사야 하는 무선 물걸레 전용 AI 로봇 청소기 엘시베스 플러스. 드리미 엘테노스 플러스는 진정한 혁신의 아이콘이에요. 최근에 이 무선 물걸레 전용 AI 로봇 청소기를 사용해봤는데 정말 놀라운 성능을 보여주더라고요. 먼저 디자인이 세련되고 깔끔해서 집안 어디에 두어도 잘 어울려요. 그리고 무엇보다 무선이라서 이동이 자유롭고 바닥을 슥슥 청소하는 모습이 정말 매력적이에요. AI 기술 덕분에 청소 경로를 스마트하게 설정하고 각 공간에 맞춰 효율적으로 움직이는 것이 인상적이에요. 물걸레 기능도 아주 유용해서 바닥이 반짝반짝 빛나게 해줘요. 특히 완동물이 있는 집에서는 더욱 큰 도움이 될 것 같아요. 구입 후 1년간의 품질 보증도 마음을 놓게 해주고 설치 비용이 없다는 점도 큰 장점이에요. 드리미 엘테노스 플러스와 함께라면 청소가 더 이상 귀찮은 일이 아닌 즐거운 일로 변신할 거예요.